ఆంధ్రప్రదేశ్ రాష్ట్ర రాజధానిగా అమరావతిని కొనసాగించాలని కోరుతూ అమరావతి రైతులు తలపెట్టిన మహా పాదయాత్రకు సంఘీభావంగా తెలుగుదేశం పార్టీ ముమ్మడివరం నియోజకవర్గ టీడీపీ ఆధ్వర్యంలో గురువారం ర్యాలీ నిర్వహించారు. ఈ సందర్భంగా ముమ్మడివరం మాజీ ఎమ్మెల్యే దాట్ల బుచ్చిబాబు మాట్లాడుతూ రాజధాని అమరావతి రైతుల పాదయాత్రకు మద్దతుగా సంఘీభావ ర్యాలీ నిర్వహించడం జరిగిందన్నారు. ఆంధ్రుల ఆత్మగౌరవమైన అమరావతిని రాజధానిగా అధికారికంగా ప్రకటించాలని అన్నారు. మండల స్థాయి నాయకులు గ్రామాల్లో పర్యటించి గత ప్రభుత్వంలో జరిగిన అభివృద్ధిని, ఇప్పుడు జగన్మోహన్ రెడ్డి చేస్తున్న అరాచక పాలనను అవగాహన కల్పించాలని దిశానిర్దేశం చేశారు. ఈరోజు స్టార్ట్ చేసుకోవడం జరిగింది. ముమ్మడివరం నగర పంచాయతీ ముమ్మడివరం మండలంలో మరి 4 మండలాల సర్పంచ్, గ్రామ కమిటీ ప్రెసిడెంట్లు, మండల స్థాయి నాయకులు, జిల్లా స్థాయి నాయకులు, రాష్ట్ర స్థాయి నాయకులు అందరూ కూడా ప్రతి గ్రామంలో కూడా ఈ ఆత్మగౌరవ సభ పెట్టి ప్రజలకి ఈ 2.5 సంవత్సరాల్లో జగన్మోహన్ రెడ్డి అభివృద్ధి కానీ సంక్షేమం కానీ ఏది చేయలేని పరిస్థితి, ఈ రాష్ట్రానికి అప్పుడు తీసుకొచ్చే పరిస్థితి జగన్మోహన్ రెడ్డి నియోజకవర్గం కాబట్టి అన్ని రకాలుగా మనం అభివృద్ధి చేసాం, సంక్షేమం చేసాం. గర్వంగా మనం గత 5 సంవత్సరాలు చేసిందంతా కూడా ఈ ఆత్మగౌరవ సభలో ప్రజలకు తెలియపరచాలి. అదేవిధంగా మనం జరిగిన శాసనసభలో ఏ విధంగా జరిగిందో అందరూ చూసాం. ఆయన కుటుంబ సభ్యుల మీద అనుచిత వ్యాఖ్యలు చేసి లేని సృష్టించి చాలా అపవిత్రంగా చేసిన ఈ సభనే మళ్ళీ మనం తెలుగుదేశం పార్టీ అధికారంలోకి వచ్చి సభ మళ్ళీ శుద్ధి చేసుకోవాల్సిన అవసరం ఉంది. కాబట్టి మనమందరం కూడా ప్రతి గ్రామాల్లో కూడా మీ మండల స్థాయి నాయకులందరూ నుంచి ఎప్పుడు వెళ్తేప్పుడు ప్రతి గ్రామంలో కూడా గౌరవ సభ పెట్టి ప్రజలకు తెలియపరచాలి. ఎందుకంటే నిత్యావసర సరుకులు అన్నీ కూడా మన ప్రచారం చేసినటువంటి స్టార్ట్ చేసుకోవడం జరిగింది. మరి రాష్ట్రాలను 3 ముక్కలు చేసి నాశనం చేయాలనే ఉద్దేశంతో జగన్మోహన్ రెడ్డి వెళ్తాడు కాబట్టి మరి తప్పనిసరిగా మనం ఇవన్నీ కూడా ప్రజలు తెలియపరచాలి. ఈరోజు రైతుల సంఘీభావంగా మన రైతుల ఆ రోజు ఆ త్యాగానికి మనందరం కూడా వారికి ఫస్ట్ నుంచి కూడా మన పార్టీ అండగా ఉంది. విజయవంతంగా ఈరోజు ముగించుకుని మరి సభపెట్టుకున్నారు కాబట్టి వారికి సంఘీభావంగా ఈరోజు మన నియోజకవర్గం తరఫున మన ముమ్మడివరం టౌన్ అంత లెక్క కూడా క్రమశిక్షణగా అంటే అందరూ గవర్నమెంట్ గారే నినాదంతో ఈరోజు రైతుల గురించి చేస్తాం కాబట్టి ఆ నినాదాలే మనం చెప్తారు. అదే చేసుకుంటూ క్రమశిక్షణగా మనం ఈ సభని ఈరోజు ఈ ర్యాలీని పూర్తి చేయాలని చెప్పి సభాముఖంగా ఇక్కడికి వచ్చిన తెలుగుదేశం పార్టీ కుటుంబ సభ్యులకు, పెద్దల నాయకులకు, ఇక్కడికి వచ్చిన మీడియా సోదరులు అందరికీ కూడా పేరు పేరున హృదయపూర్వక నమస్కారాలు తెలియజేస్తూ